코골이를 맨손으로 치유하는 방법을 알려드리겠습니다. 해설: 경추사점에 머무른 코병을 일으킨다. 경추사점이 어디냐면 여기에요. 이 자리를 경추사점이라고 그러거든요. 거기에 멍울이 있으면은 풀어주셔야 되겠죠. 그 멍울을 풀어주셔야. 자꾸 이렇게 주무르고 쥐어짜듯이 이렇게 하면 풀어집니다. 보통 사람들은 한번 그런 게 생기면은 그냥 그렇게 살 줄만 아는지 풀 생각을 안 하는데 풀어주시면 됩니다. 근데 그 풀어주시는 방법 중에서 치유 방법을 보면 경추사점, 경추를 앞으로 신전시킨다. 그렇죠? 어떻게 신전시키냐? 이 머리에다 손 이렇게 깍지를 딱 끼시고 이렇게 쭉 이렇게 하시면서 그러면서 동시에 이렇게 자꾸 풀어주시면 되겠습니다. 그리고 상성, 생기라는 혈자리죠. 상성. 거기 사진에 보시면 상성이라고 되어 있죠. 그 자리가 바로 이 눈 위쪽에, 눈 위로 이렇게 가시면 상성, 이 자리죠. 이 자리. 이 자리를 풀어주시면 되겠죠. 이게 이제 코하고 연결이 되어 있습니다. 그래서 코 피가 날 때도 이걸 이렇게 해주면 좋죠. 코가 막힌다든가 그래도 이렇게 해주면 좋죠. 이 손가락으로 하는 게 약하면 이걸 대시고 이렇게 상성을 풀어주시고, 상영양은 여기입니다. 이 자리를 이렇게 풀어주시면 되겠습니다. 이걸 상영양을 다른 말로 하면 비점이라고도 하죠. 비점. 참고하시고요. 400이라는 혈자리가 있는데 400하를 풀어준다 그랬죠. 400은 자, 이 자리죠. 이 자리. 그래서 이 자리를 이렇게 풀어주니 이렇게 십자를 그리듯이 우알로 몇 번 해주고 옆으로 몇 번 해주고 이런 식으로 자꾸 풀어주시면 400하를 풀어준다 했는데 그냥 다 그렇게 하시면 같이 되는 겁니다. 그 다음에 지음혈이 있습니다. 지음혈은 새끼발가락, 이걸 발이라고 생각하고 새끼발가락, 이 발톱 바로 여기 옆부분이죠. 자, 거기 사진에 잘 나와 있습니다. 거기를 손으로 찝어서 이렇게 자극을 해 주셔도 되고, 안 그러면 손톱 끝으로 이렇게 자극을 해 주셔도 되겠습니다. 그리고 지음혈은 코 막힘에 좋다 그랬죠. 지음혈, 이렇게 코가 막힐 때 이 지음혈, 발에 있는 지음혈을 이렇게 자극을 하시면 도움이 됩니다. 해보시면 참 좋다는 걸 느끼실 겁니다.